아, 토끼 발톱. 엄마 아파, 토끼. 토끼야. 왜 그래? 또 갑자기 양말에 집착해. 또 갑자기. 아니, 양말에 왜 집착해? 왜 그래, 왜? 양말, 왜? 아야, 아야. 아야, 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 아야. 너 발톱 깎자, 안 되겠다. 갑자기 양말에서 좋은 냄새 났어? 엄마가 또 며칠 발을 안 씻긴 했어. 엄마 냄새 좋아해줘서 고마워. 토끼. 고마워, 고마워.